আসসালামু আলাইকুম। আমরা এই মুহূর্তে আছি সিলেট দক্ষিণ সুরমা চণ্ডীপুল ময়ূরগঞ্জ কনভেনশন হলো আছি। তো অসাধারণ একটা দৃশ্য আপনারারে আমরা দেখাইমু, যেটা হইছে গিয়া 1500 জন শ্রমিকদের কিন্তু আজকে মিলন মেলা। অথচ আমরা দেখতাম পারাম প্রায় ইফতার পার্টির লাগি বিভিন্ন জায়গা থনে শ্রমিক নেতারা একসাথে জড়ো অইরা। অসাধারণ একটা দৃশ্য। আমরা সিলেটি সব ভাইয়ার কিন্তু একসাথে আজকে দেখতাম পারাম 1500 শ্রমিক নেতারা কিন্তু একসাথে তারা জড়ো অইরা। এটা হইছে গিয়া দক্ষিণ সুরমা চণ্ডীপুল যে ময়ূরগঞ্জ কনভেনশন হল আছে, সেইটাত কিন্তু এটা আয়োজন করা হইছে। আমরা সরাসরি আজকে তুলিয়া ধরার চেষ্টা করাম। দেখতাম পারাম অসাধারণ আজকের এই দৃশ্য, যদি আমরা আপনারারে ভিতর দেখাইবার চেষ্টা করি। আর ধাপে ধাপে কিন্তু বিভিন্ন জায়গা থনে কিন্তু নেতাকর্মীরা তারা আইরা, পাশাপাশি সিলেট জেলা truck pickup cover van মালিক সমিতি ও সিলেট জেলা truck pickup cover van শ্রমিক ইউনিয়ন, এই দুইটা সংগঠন মিলিয়া কিন্তু আজকের এই তারার আয়োজন। পাশাপাশি আমরা যতটুকু জানতাম পারাম সিলেট সিটি কর্পোরেশনের নবনির্বাচিত মেয়র জনাব আনোয়ারুজ্জামান চৌধুরী আজকের এই প্রধান অতিথি। পাশাপাশি এই দেখতাম পারাম বিশেষ অতিথি, যিনি সিলেট 3 দক্ষিণ সুরমা ফেঞ্চুগঞ্জ বালাগঞ্জের মাটি ও মানুষের নেতা, জননেতা জনাব হাবিবুর রহমান হাবিব এমপি মহোদয় বিশেষ অতিথি হিসাবে কিন্তু আজকের এই ইফতার ও দোয়া মাহফিলত অংশগ্রহণ করবা। আমরা ইতিমধ্যে দেখতাম পারাম 1418-র অন্তর্ভুক্ত যিনি সম্মানিত সভাপতি ইতিমধ্যে কিন্তু উপস্থিত হইছেন, মইনুল ইসলাম। সরাসরি লাইভের মাধ্যমে আমরা তুলে ধরার চেষ্টা করাম। পাশাপাশি সিলেট জেলা ট্রাক মালিক সমিতির সম্মানিত সভাপতি দিলু মিয়া সহ ইতিমধ্যে দেখতাম পারাম বিভিন্ন জায়গা থেকে কিন্তু নেতাকর্মীরা আইয়া জড়ো অইরা। পাশাপাশি আজকের এই দৃশ্যটা খুবই চমৎকার, ভালা লাগের। আমরা একটু ভিতরটা একটা দেখাইবার চেষ্টা করবো, আজকের এই দৃশ্য তারার গেছে কতটুকু ভালা লাগে। আমরা একটু মাতার চেষ্টা করাম, যিনি আজকের এই তারা বিভিন্ন জায়গা থনে আইরা। আসলে সভাপতি সাহেব, আজকে একটা কইবা, আজকের এই যে দৃশ্য, আপনারা 1500 শ্রমিক বিভিন্ন জায়গা থনে আইরা, আপনারার গেছে কিলা লাগে সব সিলেটি ভাই অকল একসাথে একলগে? আনন্দর শেষ নাই রে ভাই। আনন্দ লাগের, বালা লাগের, রমজান মুবারক, আমরা একসাথে ইফতার করমু। ট্রাক মালিক গ্রুপ এবং ট্রাক শ্রমিক ইউনিয়নের পক্ষ থেকে যৌথ উদ্যোগে ইফতার পার্টি কররা, আমরা দাওয়াত পাইছি, আইছি, সবাই মিলেমিশে করমু, আনন্দ ফুর্তি করমু। আমাদের জন্য দোয়া করবা। আর যারা শরিক অইতা পাররা না, অউ আরো ট্রাক ভরি ভরি আইরা, তারা দোয়া করার লাগি আমরা দরখাস্ত করলাম। আসসালামু আলাইকুম। এই আমরা দিলু ভাইর লগে একটু সংক্ষেপে মাতিলাই, আজকে দিনটা কিলা লাগের? আজকে ফার্স্ট রমজান, আমরা উদ্যোগ নিছি মালিক শ্রমিক যৌথ, আমার 18টা থানাত দাওয়াত দেওয়া হইছে। আজকে এমন এক আনন্দ লাগের, মানে খুশির সীমা নাই। সকলে একসাথে দেখা। হ্যাঁ, আমরা আজকে যৌথ ইফতার মাহফিল এবং দোয়া মাহফিল, যাতে আমাদের প্রত্যেকটা রোডও অ্যাক্সিডেন্ট ফ্যাক্সিডেন্ট হইছে, সব মিলিয়ে যাতে আমরা এই দোয়া মাহফিল, ইফতার মাহফিল আর দোয়া মাহফিলর জন্য, সবার জন্য দোয়া করা, যাতে রাস্তাঘাটে বিপদ আপদ সব সমস্যা তনে মুক্ত থাকা। অটাউ আর সব বালা থাকতা আল্লাহর হাওলা, আমরা মিলেমিশে সুন্দরভাবে ইফতার করিয়া যার যার বাড়ি ঘরে পৌঁছিতাম। অটাউ শুক্রিয়া, আলহামদুলিল্লাহ। ধন্যবাদ। আসলে তারা সব সময় সিলেটর যে কোনো আসল বিষয় ইতিমধ্যে কিন্তু তারা শ্রমিক যারা আছেন তারার পাশে দাঁড়াইন, যে কোনো আসল বিষয় লিয়া তারা কাজ করেন। আমরা ইতিমধ্যে দেখতাম পারাম ট্রাক মালিক সমিতির সভাপতি সাইফুল হাদি ভাইর লগে একটু মাতার চেষ্টা করি। আজকে একটু মাতার চেষ্টা করাম। আজকে এই যে আপনারা প্রায় 1500 শ্রমিকরা কিন্তু একসাথে জড়ো অইরা, বহুদিন পরে একজনের সাথে আরেকজনের দেখা সাক্ষাৎ, এটা কেমন লাগে আপনার কাছে? ধন্যবাদ আপনাকে। আসলে আজকের যে এই দোয়া এবং ইফতার মাহফিল যেটি আমাদের, আপনারা জানেন যে সাম্প্রতিক সময়ে সিলেটে দুর্ঘটনার হার অনেক বেড়ে যায় এবং তামাবিল রোডে পরপর কয়েকটি দুর্ঘটনা ঘটে। তার পরিপ্রেক্ষিতে আমরা একটা আইডিয়া বার করি, পবিত্র মাস রমজান, বরকতের মাস, দোয়া কবুলের মাস। আমরা চিন্তা করি যে আমরা সকলে একসাথে জড়ো হব এবং আমরা আল্লাহ রাব্বুল আলামিনের কাছে দোয়া করি যাতে আমরা সিলেটকে, এটা পুণ্যভূমি আধ্যাত্মিক রাজধানী সিলেটকে আল্লাহ যাতে এই ধরনের বালা মুসিবত থেকে আমাদেরকে আল্লাহ যাতে হেফাজত করেন। পাশাপাশি আমরা আমাদের যে শ্রমিক ভাই যারা আছেন তাদেরকে নিয়ে আমরা চাচ্ছি, যেমন পবিত্র মাহে রমজানে একসঙ্গে আমরা একটু ইফতার করলাম, এই জন্যই আজকের এই আয়োজনটা। আজকে কোন কোন জায়গা থেকে আপনারা এই নেতাকর্মীরা আসছেন? পুরো সিলেট জেলা থেকে। পুরো সিলেট জেলা? পুরো সিলেট জেলা থেকে। বিভাগের তো বাইরে অনেকে নেতাকর্মীরা দেখছি। হ্যাঁ, অনেকে আসতেছে সিলেট। আমন্ত্রণ করে। সিলেটের বাইরে থেকে, হ্যাঁ। ঢাকা থেকে আমাদের কেন্দ্রীয় কমিটির নেতৃবৃন্দ আসছেন। ধন্যবাদ। তো যাই হোক, আসলে আজকের এই দৃশ্যটা কিন্তু অন্যরকম বা ব্যতিক্রমী একটা দৃশ্য। এটা কিন্তু ইলা লাখান দেখা যায় না, কিন্তু তারা বিশাল বড় একটা আয়োজন করছেন। আমরা আজকে আপনারারে এটা সরাসরি লাইভের মাধ্যমে তুলে ধরার চেষ্টা করাম। যদিও আমরার লগে অনেক ভিউয়ার্স লাইভে যুক্ত আছেন দেশ বিদেশ থেকে, আমরা অসাধারণ একটা দৃশ্য আপনারারে দেখাই। সকল জায়গা থেকে কিন্তু আজকে শ্রমিক নেতারা কিন্তু ঐক্যবদ্ধ হইয়া তারা ইফতার মাহফিলে যোগ দিছেন। আমরা দেখাইমু। আর প্রধান অতিথি যিনি সিলেট সিটি কর্পোরেশনের মেয়র জনাব আনোয়ারুজ্জামান চৌধুরী মহোদয় ইতিমধ্যে কিন্তু, যদিও আইন, আমরা তানর বক্তব্য লওয়ার চেষ্টা করমু। পাশাপাশি সিলেট 3 দক্ষিণ সুরমা ফেঞ্চুগঞ্জ বালাগঞ্জের মাটি ও মানুষের নেতা জননেতা জনাব হাবিবুর রহমান হাবিব এমপি মহোদয় কিন্তু উপস্থিত অইবা। আমরা যদি আজকে আপনারারে দেখাই, দেখউক্কা আপনারা, সিলেটর বিভিন্ন জায়গা তনে কিন্তু নেতা কর্মীদের যে আগমন ঘটছে, পাশাপাশি এই দৃশ্যটা মানে এত সুন্দর লাগের, যা বলার বাইরে। আমরা ইতিমধ্যে দেখতাম পারাম যে নেতা কর্মীদের ঢল, খুবই একটা চমৎকার দৃশ্য। তারাও কইরা আজকে এই যে দৃশ্য আমরার গেছে খুবই ভালা লাগে। দীর্ঘদিন পরে কিন্তু আমরার নেতা কর্মীরা একসাথে জড়ো অইরা, অসাধারণ একটা দৃশ্য লাগের, আর খুবই ভালা লাগের। আর যারা আছইন তারার লগে একটু মাতার চেষ্টা করমু। আস্তে আস্তে যাও ভাইয়া, ভাইয়া, আস্তে আস্তে যাও। ক্যামেরাটা একটু সুন্দর করে যাও। আস্তে আস্তে যাও, এটা তাড়াতাড়ি লাগছে না। আজকের এই দৃশ্যটা মানে খুবই ভালা লাগের। আমরা একটু মাতাইবার চেষ্টা করমু। যাই হোক, আমরা আসলে একটু মাতার চেষ্টা করি। আমরার খুবই একজন জনপ্রিয় আর পাশাপাশি তরুণ, সম্ভাব্য চেয়ারম্যান পদপ্রার্থী সদর উপজেলা। আসলে একটু তা কইবা, আজকের এই 1500 জন নেতা কর্মীরা একসাথে জড়ো অইলে কিলা লাগে আপনার কাছে? আসলে এটা খুব আনন্দমুখর যে পবিত্র মাহে রমজানে এখানে এত নেতা এবং শ্রমিক সবাই একত্রিত হয়েছে। আসলে সেটা অনেক ভালো লাগতেছে। সবচেয়ে বড় যে বিষয়টা হচ্ছে মালিক শ্রমিক যারা রয়েছেন সবাই একত্রিত হয়েছে। তো এই আয়োজনটা যারা করেছে সিলেট জেলা truck pickup covered van মালিক সমিতি ও সিলেট জেলা truck pickup covered van শ্রমিক ইউনিয়ন, তাদেরকে অসংখ্য ধন্যবাদ। আর ভালো লাগছে না আপনার? জি, অনেক ভালো লাগতেছে, আপনাদের কাছে অনেক ভালো লাগবে। এখানে অনেক একত্রিত হয়েছে, বিশেষ করে যে বিষয়টা যে মালিক শ্রমিক যে মানুষের মধ্যে যে মহব্বত যে জিনিসটা এখানেই প্রকাশ হচ্ছে আর কি। বিভিন্ন জায়গা তনে আজকে মানে কিতা মাতাইমু ভাই, মানে এত নেতা কর্মীরা বিভিন্ন জায়গা তনে, একটু আমরা একটু সংক্ষেপে সংক্ষেপে মাতার চেষ্টা করি। আমরা একটু মাতার চেষ্টা কররাম বিভিন্ন জায়গা তনে আজকে। আমরা একটু প্রথমে আজাদ ভাইর লগে একটু মাতার চেষ্টা করি, যদিও 707-র সাধারণ সম্পাদক। আমরা একটু আপনার কাছে জানতাম চাই যে আজকের এই দৃশ্যটা কিলা লাগের আপনার কাছে? এই যে দৃশ্যটা কিলা লাগের বা আপনারা একসাথে জড়ো হইছেন, এই বিষয়টা। ধন্যবাদ, ধন্যবাদ আপনারে এবং আপনার মাধ্যমে যারা দেখছেন, এটা অত্যন্ত সুন্দর। আজকের যে পরিবেশে এখানে ইফতার পার্টির আয়োজন করা হয়েছে, সিলেট জেলা truck pickup covered van মালিক এবং শ্রমিক সংগঠন তারা যৌথভাবে মনে করছেন। তো আমরারে তারা আমন্ত্রণ করছেন, আমরা উপস্থিত হয়েছি এবং আমি তারারে আমার সংগঠনের পক্ষ থেকে ধন্যবাদ জানাইলাম। ধন্যবাদ জানাইলাম আপনারারেও, আপনারার মাধ্যমে দেশ বিদেশ থেকে যে বা যারা দেখরা সবরে সব ধন্যবাদ জানাইলাম। সবাইরে পবিত্র মাহে রমজানের শুভেচ্ছা। আসলে আজকে আমরার সিলেট জেলা truck pickup covered van মালিক সমিতি এবং শ্রমিক সংগঠন যৌথ উদ্যোগে আয়োজিত আজকের এই ইফতার মাহফিল অনুষ্ঠান, অনুষ্ঠানে আসলে পরিবহন জগতের সিলেট জেলার একটা মিলন মেলায় রূপ নিছে। সবে দোয়া করবা আমরার লাগি, আমরা যেলা মিলেমিশে চলতাম পারি এবং আমরার ইফতার মাহফিলরে আল্লায় কবুল করতা। ধন্যবাদ। আসসালামু আলাইকুম। যাই হোক, আসলে আমরা একটু যাই হোক, আসলে আমরা পুরোটা দেখাইমু আপনারারে, যারা লাইভে যুক্ত আছেন অবশ্যই লগে থাকউক্কা। আজকের এই দৃশ্য খুবই অসাধারণ একটা দৃশ্য। সকল শ্রমিক নেতাকর্মীরা কিন্তু একসাথে তারা জড়ো হইছইন, বিভিন্ন জায়গা থেকে তারা আইছইন, আইয়া আজকের এই অনুষ্ঠানে যোগ দিছইন। পাশাপাশি আজকের এই অনুষ্ঠানটা কিন্তু একদম ব্যতিক্রমী অনুষ্ঠান, যদিও অনেক জায়গা থেকে নেতাকর্মীরা আইছইন, যেটা বলার বাইরে। আমরা দেখতাম পারাম সিলেটের প্রশাসনের ঊর্ধ্বতন কর্তৃপক্ষ তারাও আইছইন এই জায়গাত। আমরা আপনারারে দেখাইমু বিভিন্ন জায়গা থেকে যে নেতাকর্মীদের আগমন ঘটের সেই বিষয়টা আপনারারে দেখানোর কারণটা হইলো গিয়া আজকের এই মিলন মেলা ইফতার মাহফিলের মাধ্যমে এটা সমাপ্তি ঘটের আমরা দেখতাম পারাম। আজকে কিলা লাখান লাগে আপনার কাছে? খুব ভালা লাগে, আলহামদুলিল্লাহ। সিলেট জেলা truck pickup covered van মালিক শ্রমিক যৌথ ইফতার ও দোয়া মাহফিলের আয়োজন করা হয়েছে। আমি সিলেট জেলা truck pickup covered van শ্রমিক ইউনিয়নের সহসভাপতি মোহাম্মদ শরীফ আহমদ। আমার পক্ষ থেকে আসলে আমার খুব ভালা লাগের, সিলেট জেলার 17টি থানা থেকে প্রত্যেক এলাকা থেকে আমাদের শ্রমিক নেতৃবৃন্দ ও শ্রমিক ভাইয়েরা সবাই উপস্থিত হয়েছেন। সিলেট জেলার সুযোগ্য পুলিশ সুপার মহোদয়, মেট্রোপলিটন পুলিশের ডিসি মহোদয়, সকল সবাই উপস্থিত হয়েছেন। আসলে আমরা আনন্দিত। ট্রাক শ্রমিক ইউনিয়নের পক্ষ থেকে সবাইকে অভিনন্দন ও শুভেচ্ছা। আজকে এতিম বাচ্চাদের সাথে আমার আরেকটি ইফতার আছে। আমি যদি জানতাম যে এখানে এরকম, মানে এরকম ভালো, এরকম প্রেমময় একটি পরিবেশ বিরাজ করছে, তাহলে এখানে থাকতাম। ইফতারের আগে আমরা জানি যে আল্লাহ তাআলা বলেছেন যে ইফতারের আগে মুসলমানদের মনের আশা পূরণ হয়। তা আমিও দাবি করছি এবং আশা করছি আমার শ্রমিক এবং মালিক ভাইদের এই ঈদ উল ফিতর নিয়ে যে এই মনের আশা আছে, সব আশা পূরণ হবে। আমি এবং জেলা পুলিশের পক্ষ থেকে আমি আপনাদেরকে ঘোষণা দিয়ে যাচ্ছি যে এই ঈদ উল ফিতর এবং এই রমজান মাসে আমাদের ট্রাফিকের কার্যক্রম হবে আপনাদের সহায়তা করার জন্য, কোনো সাজা বা ফাইন করার জন্য না। আপনারাও নিয়ম মেনে চলবেন। আমার প্রত্যেক ট্রাফিক সার্জেন্টদেরকে, টিআইদেরকে বলা আছে, এই ঈদ উল ফিতরে, পবিত্র রমজান মাসে যাতে কোনো শ্রমিক ভাই, কোনো মালিক ভাই যাতে ক্ষতি বা হয়রানির শিকার না হয়। ড্রাইভার ভাই যারা আছেন, তাদের প্রতি একটা অনুরোধ রেখে আমি শেষ করব যে দয়া করে গাড়িটা একটু বুঝে শুনে চালাবেন। অনেক প্রাণ কিন্তু সিলেটে ঝরে গেছে, আর কোনো প্রাণ ঝরুক, আর কোনো আমার ভাই, আমার পরিবারের সদস্য সড়ক দুর্ঘটনায় মৃত্যুবরণ করুক এই রমজান মাসে, এটা আর আমরা চাই না। আপনাদের ইফতার মাহফিল যারা আয়োজন করেছেন, তাদের সবাইকে এবং যারা আমাকে দাওয়াত দিয়ে সম্মানিত করেছেন, সবার প্রতি কৃতজ্ঞতা জানিয়ে শেষ করছি। صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. الحمد لله رب العالمين. ভাই। আল্লাহ, মসজিদে আকসাকে ইহুদিদের কবল থেকে হেফাজত করো। আল্লাহ, মুসলমানদেরকে মন ভরে ইবাদত করার তৌফিক দান করো। শ্রমিক ইউনিয়ন আমরা যারা আছেন, আমার ভাইদেরকে নেক হায়াত দারাজ করে দাও। আল্লাহ, আমাদের সকলকে সুস্থতার জীবন দান করে দাও। রব্বুল আলামিন, আল্লাহ, যখন মরণ দাও, ঈমানের সাথে মরণ দিও। وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين. ربنا تقبل منا إنك أنت السميع العليم وتب علينا.